ఎండ్రికాయ అంటే వాడు ఎప్పుడు ముందుకు పోడు, వాడు అడ్డమే పోతుంటాడు. అంటే వాడు స్ట్రేట్ పోడు, అడ్డం పోతుంటాడు, వాడిని వీని గెలుపుతుంటాడు. ఎండ్రికాయ పిల్ల అంటదట, ఏం నాయన నాకు నువ్వు సక్క ఓ నీకు నేర్పి అంటే ఊకోబే సక్క ఓదురా అలాగనే అవుతావు అడ్డమాట వీని గెలకాలంటే అంత ఎండ్రికాయ. ప్రపంచ దేశాలు అంతా పోటీలు పెట్టారు. మీ దేశం నుంచి ఏ గొప్పతనం ఉండదో అది మీరు పార్సల్ చేసి పంపించమని చెప్తారు. అన్ని దేశాల నుంచి ఒక్కొక్క వాళ్ళ దేశ సంపదని పంపించారు. అయితే మన ఇండియాకైనా కూడా పోయింది, అది వితౌట్ ప్యాకింగ్ పోయింది. అరే ఏంది ఇండియా నుంచి వచ్చింది, దీనికి వితౌట్ ప్యాకింగ్ వచ్చింది. ఇంటర్నేషనల్ మీడియాస్ అన్ని పోయి చూస్తున్నాడు, ఏమే అందులో పోతే అందులో ఎంట్రికాయలు ఉన్నాయి. అరే ఏం రాయి ఒక్కడికే బయటకు వస్తలేవు అన్నీ ఉన్నాయి అంటే, సార్ యూ డోంట్ వరీ అంటే మీరు ఏం టెన్షన్ పడకండి, అవి ఏవి కూడా బయటికి రావు. మేము ఇండియాకైనా పంపించిన వాడికి ఒకడు మీది కోతుంటే ఇంకోటి పట్టుకొని గుంస్తుంటాడు. మీరు ఏం టెన్షన్ పడకుండా సార్ అవి ఎక్కడ పోవు, అవి ఎవరిని కట్ చేయరని. ఒకడు మీది కోతుంటే కిందికి ఒకటి పట్టుకొని కూర్చుంటాడు. ఇదే కథ అని చెప్పిన.